อ้ลมกับทางน้องเบยคือเก่า โดย เอาน้องเบียร์ซะเนาะ แม่น เพิ่นอยากได้น้องเบียร์ เปลี่ยนใหม่น้องเบียร์เนาะ โดย น้องเบยมันสิเอ่ยยากกันเนาะ พอดีว่าเมื่อกี้นี่ก็ได้โอ้ลมหลายเติบแล้วพี่น้องเนาะ ไป บ่าวซื้อน้ำมาให้อยู่เนาะ อยู่ในรถ เอาให้น้องเพิ่นก่อนพี่น้องเอ้ย ไปน้องสายฝน น้องมีธุระไปบ่ ฮะ ธุระอยู่ มีธุระอยู่เนาะ โอ้ คนไปจากว่าไปจากบ่ ชวนน้องสายฝนไปนำ ซื้อน้ำมาให้น้องเพิ่นพี่น้องเอ้ยเนาะ เบิ่งเบิ่งเบิ่งเอาเนาะ เนาะ บ่าวซื้อน้ำมาให้ ใจ น้ำส้มกับน้ำข้าว จักเฮิงบ่เจ้าไปนี่ บ่เฮิง 5 นาที 5 นาทีเนาะ แม่น แล้วเจ้าไปผู้เดียวบ่ คือสิไปกับไผ ไปผู้เดียวได้บ่ ไปบ่ จะต้นบ่ ไปบ่ และ ฮะ และชูเลย พูนครับพูน หยอกไปนอก ถามว่า ฮะ คือสรุปแล้วมื้อนี้น่ะ น้องเพิ่นน่ะ คือสิได้ไปอยู่บ้านนั่นอยู่บ่ อันบ่ได้อยู่ บ่ได้อยู่ บ่ได้อยู่ คือทางอันนายบ้านเพิ่นโทรมาว่า เขาเจ้าบ่ฮับ โอ้ ทางพุ้นน่ะบ่ฮับแล้ว โดย แต่ทางนายบ้านทางนี้ว่าให้เฮ็ดตรงนี้แหละว่า เฮ็ดบ่อนนี้แหละ เพราะว่าดินพื้นนี่ ก็ถือว่า อยู่ เฮาก็รอคำตอบแล้วเนาะพี่น้องเนาะ โดย ก็ถือว่าได้ยินคำตอบแล้ว แม่น แถวนี้ ก็ถือว่าทางนายบ้านผู้นั้นน่ะบ่ฮับ ก็คืออัน โดยพี่น้องเนาะ กราบสบายดี สบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC กันเบิดสู่คู่สู่คนเนาะพี่น้องเนาะ ว้า มื้อนี้ก็ถือว่าลมแฮงพี่น้องเอ้ยเนาะ ตอนนี้อยู่ที่บ้านน้องเบยเพิ่นพี่น้องเอ้ยเนาะ ฮะ น้องเบยก็สิอยากเอิ้นสิอยากยากๆหน่อยนึงพี่น้องเอ้ยเนาะ ทาง FC ฝั่งไทยเพิ่นบอกว่าให้ตั้งชื่อให้น้องเพิ่นใหม่ซะ ว่าซั่นเนาะ น้องเอิ้นน้องเบียร์ซะพี่น้องเอ้ยเนาะ น้องเบย น้องเบียร์นี่แหละพี่น้องเนาะ เพิ่นว่าให้เปลี่ยนชื่อใหม่เนาะ น้องเบียร์ว่าซั่นเนาะ เอิ้นง่ายแน่พี่น้องเนาะ เอา ก็ถือว่ามื้อนี้ก็ถือว่ามากันหลายคนอยู่มื้อนี้พี่น้องเนาะ และน้องเพิ่นก็ยังโอ้ลมกับทางทีมงานอยู่พี่น้องเนาะ ทางบ่าวจิตพี่น้องเอ้ยเนาะ แต่ทางบ่าวเผยก็ได้ถ่ายบรรยากาศทางมาแล้วพี่น้องเนาะ แล้วก็เห็นน้องเพิ่นอยู่ข้างทาง พอดีว่าเพิ่นนั่นขับรถทางบ่าวหล่ามาแล้ว บัดนี้เจือกล้มพี่น้องเนาะ แต่ว่าบ่เจ็บปานใดพี่น้องเนาะ ก็มื้อนี้ก็สิให้ทางน้องสายฝนเพิ่นพาไปเบิ่งเฮือนที่พ่อแม่เพิ่นอยู่นำกันตะกี้นั่นแหละพี่น้องเนาะ เป็นจั่งใดพี่น้องเนาะ คือว่าพ่อเพิ่นก็คือว่าเสียอยู่ในเฮือนหลังนั้นนะพี่น้องเนาะ เอา ตอนมื้อนี้ก็คือว่ายังบ่ได้คำตอบเด้อพี่น้องเนาะ เพิ่นว่านายบ้านว่าเป็นมื้ออื่นเนาะ ตอนนี้เพิ่นก็ยังจักเฮ็ดหยังอยู่แหละพี่น้องเนาะ เพิ่นก็อยู่สวนหมอกสวนมันว่าซั่นเนาะ ยังบ่ได้คำตอบอยู่ แต่ว่าถามทางน้องเบยเพิ่นแล้วเมื่อกี้นี้ว่าอยากเมือ อยากเมืออยู่พี่น้องเนาะ แต่ว่าเพิ่นว่าเนาะ ถ้าว่ายังบ่ได้คำตอบทางนายบ้านก็ถือว่ารออีกมื้อแลงเนาะ รออีกมื้อแลง อู้ ทางน้องสายฝนเพิ่นไปหามะม่วงบ่เนาะพี่น้องเอ้ย อยากให้ทางน้องสายฝนเพิ่นพาไปเบิ่งว่า ต้นกำเนิดของเฮือนน้องเพิ่นอยู่ไสเนาะ แต่มันก็เป็นป่าเป็นดอนเป็นดงนะพี่น้องเนาะ ทางนี้ ไปซะพี่น้องเนาะ ไปเบิ่งไปชมนำกันพี่น้องเอ้ย เนาะ น้องสายฝนมาแต่ไสน่ะ สบายดีเด้อเนาะ ยังหิวข้าวบ่หวานนี่คือกินมะม่วง บ่ได้หิว เออ เอา คุมดี เอา คุมดี พี่น้องเอ้ย มื้อนี้ทางน้องสายฝนเพิ่นก็พามาหาน้องเบยคือ ก็ได้ไปถ่ายก่อน ถ่ายหนักบ่ โดย โอเค โอเค พี่น้องเอ้ยเนาะ ก็ถือว่าเปิดภาพมามื้อนี้ก็มาโอ้ลมกับทางน้องเบยคือเก่า โดย เอาน้องเบียร์ซะเนาะ แม่น เพิ่นอยากได้น้องเบียร์ เปลี่ยนใหม่น้องเบียร์เนาะ โดย น้องเบยมันสิเอ่ยยากกันเนาะ พอดีว่าเมื่อกี้นี่ก็ได้โอ้ลมหลายเติบแล้วพี่น้องเนาะ ไป บ่าวซื้อน้ำมาให้อยู่เนาะ อยู่ในรถ เอาให้น้องเพิ่นก่อนพี่น้องเอ้ย ไปน้องสายฝน น้องมีธุระไปบ่ ฮะ ธุระอยู่ มีธุระอยู่เนาะ โอ้ คนไปจากว่าไปจากบ่ ชวนน้องสายฝนไปนำ ไปย่างไปรถพุ้นแหละ รถจักรพุ้นแหละ พอดีว่าบ่าวซื้อน้ำส้มกับน้ำมะพร้าวมาให้น้องเพิ่นพี่น้องเอ้ยเนาะ ยังสิกลับมาอยู่หรือว่าจะไปกะ แม่นๆ อ้ ยังสิกลับมาอยู่ เกิน 5 นาที ยัง เพิ่นสิกลับมาอยู่ ยังกลับมาอยู่ เออ เพิ่นสิกลับมาอยู่ ยังบ่ได้ออกไป บ่ได้ออกไป จะรอเขาหักเข้ามา อ่ะ เอาน้ำก่อน ให้น้องมันก่อนเนาะพี่น้องเนาะ เจ้าสิขี่รถจักรไปเด้อบ่ แต่บ่หล่าบ่ ซื้อน้ำมาให้น้องเพิ่นพี่น้องเนาะ เบิ่ง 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 เอาเนาะ เนาะ บ่าวซื้อน้ำมาให้ ใช่ น้ำส้มกับน้ำข้าว จักเฮิงบ่เจ้าไปนี่ บ่เฮิง 5 นาที 5 นาทีเนาะ แม่น แล้วเจ้าไปผู้เดียวบ่ คือสิไปกับไผ ไปผู้เดียวได้บ่ ไปบ่าวเซบุญบ่ ไปบ่ และ ฮะ และชูเลย พูนครับพูน คำว่านั่นก็น้องชายพลก็อยู่นี่ก็ได้ เจ้าไปคนเดียวก็มา ได้ แต่น้องชายพลพาไปเบิ่งเฮือนเพิ่นดีกว่าปะ ไปเด้อ ไปเลยดิ ค่อยไปค่อยมาเด้อ เอาลงเบาะ ลงเบาะ ใส่เบาะอันบ่ได้บ่ เอาไว้พุ่น ไว้เฮือนนี่บ่ เอาไว้ก่อน ไป เอาไปเบิ่งเฮือนของน้องเพิ่นบาดนี้ กับน้องสายฝนพี่น้องเนาะ ว่าน้องเพิ่นไปธุระเพิ่นว่าเนาะ เพิ่นไปไสก่อนน้องเพิ่นว่า ไปนาอ้ายผู้ที่ว่าเคย เคยอยู่อาศัยกินนำกัน เออ โอ้ ได้สิ่งได้ของ ค่อยๆ เด้อ ค่อยขับเด้อ ระวัง ระวังล้มอีกเด้อ ขับเป็นอยู่บ่นี่ ใช่ คิวแตกหมดแล้ว เออ บ่แล้วก็อ้ายผู้นั้นน่ะ เพิ่นเคยให้น้องเพิ่นนี่กินข้าวกินน้ำนำ โดย เพิ่นเวลาเฮาใส่เวียกเพิ่นก็ เพิ่นไปซอยเวียกเนาะ โดย เอ้า บ่เป็นหยังพี่น้องเนาะ ไปเบิ่งกับน้องสายฝนก็ได้ มื้อนี้ จักหน่อยเฮาก็พากันกลับออกเมือเนาะน้องสายฝน โดย เพราะว่ายังให้คำตอบบ่ได้ว่าสิได้พาน้องเพิ่นเมือ โดย ต้องรออีกมื้ออื่นพี่น้องเอ้ย เฮือนซานบ้านซองเพิ่นก็เนาะ บ่มีฟืนมีไฟอันนี้ อยู่แบบนี้เลย ป๋อ หมากโพบ่น้องสายฝน แม่น กำลังเป็นหมากเนาะ กินน้ำเหล้าเนาะ ภูมิใจขี้เหล้าเด้ เอาสิมานี่บ่ล่ะ เอาไปนี่บ่ โดย ฮะ บ่ไปทาง ไปพุ่นบ่ ขาข้ามเอาขึ้นแน่น้องเอ้ย ขะจัง ขะจัง เอาล่มเลยฮะ โอ้ ขี่รถยังบ่ทันได้แข่งปานใดนะ คือว่าได้ยินว่าทางน้องนั่น น้องเพิ่นว่า ว่าน้องเบยว่าสิเมือนำบ่าวหล้าว่าซั่น สิเมือดูดน้ำ นาแซง ใส่นาแซง เออ จักบ่าวหล้า จักนั่นบ่าวสัญญาแหละ บ่ เพราะว่าเพิ่นเฮ็ดนาแซงเนาะ โดย ใช้อันนี้บ่ โดย เออ เป็นเฮือนเราบ่เนี่ย แม่น เฮือนเรากับพ่อกับแม่พุ้น โดย อ๋อ เฮือนแรกเลยนี่ ที่แรกเลยมาตั้ง อันนี้ได้ โดย อ๋อ ขออยู่ดินเขาเด้ อ๋อ มาขออยู่ดินเพิ่น โดย เออ เป็นคุเป็นแข้งกับป้านี่เลยนี่เนาะ บ่มีหยังเลยพี่น้องเอ้ยเนาะ มีแต่เสากระดูกเกเร เสาก็สิเปื่อยคือเจ้าของหั้นนะ บ่ แต่ว่า ถือว่าเพิ่นก็เลิกลากันจากนี้แล้วก็ถือว่าไปต่างคนต่างไป แม่น ทางไผทางมันเลย ทางไผทางมันเลย แต่ว่าพ่อของน้องเพิ่นก็เสียอยู่นี่ใช่แม่นบ่ แม่น เสียอยู่นี่เลย อยู่นี่เลย นอนกลางคืนตายอยู่นี่เลย โอ้ แต่ว่าดินยังเป็นของเพิ่นอยู่นี่เนาะ มาขออยู่นำลาวนี้ โดย นี่สิแม่นเสาซานบ่ เสาหยังอัน เสาบ้านเฮือนครัว เฮือนนี่ทาง เฮือนครัว โดย เซไปเนาะพี่น้องเนาะ โอ้ มันเป็นอะไรคือนั่น มันไฟไหม้บ่ คือหยังอันนี้ หรือว่าเพิ่นตั้งม้างตั้งหยังบ่ บ่ เพิ่นม้างถิ่มเลยนะ ม้างถิ่มเลย แบบคนไทบ้านนี่แหละมาม้าง เอ้า คือว่าคนไทบ้านมาม้าง ม้างแบบว่าบ่มีไผหยังนะ ลาวตายแล้วเขาก็ให้เป็นเฮือนฮ้างเลย ให้เป็นเฮือนฮ้างเลย โดย เขาก็เลยมาม้างทิ้ง แล้วก็ม้างลง โดย พี่น้องเนาะ เห็นแต่เสา คือตรงเต็งยังบ่ทันตกลงอันเทิงอันพี้ โดย ตกอยู่พี้ ถือว่าโหดดีๆ พี่น้องเนาะ อ้าว อยู่ในบ้านในหยังเพิ่นบ่ได้มีเฮือนต่างหากบ่ซะ คือได บ่ บ่มี บ่มีดินอยู่เนาะ บ่ได้กะเนาะ แต่บ้านนี่แหละ เออ บ่อนแรกเพิ่นเลยนี่นะ บ้านแรกเลย เออ เฮือนกกเฮือนเก่าเพิ่นกับพ่อกับแม่อยู่นี่ ลาวก็เกิดอยู่นี่ โดย เออ สรุปแล้วเพิ่นก็มาเป็นคำพร้าพลอยเด้อบาดนี้ โดย เฮือนซานก็ม้างเพไปเบิดเนาะ โดย เพไปหมดทุกอย่าง ทุกอย่างเลย ลาวก็มีเฮือนมีหยังอยู่ก็อาศัยอยู่ โดย นำป่านำดงนำเนาะ โดย แต่ว่าปีแล้วสิไปพี่น้องเอ้ยเนาะ โดย เด้อ บ่มีผู้รับผิดชอบลาว ลำบากเติบเนาะ แม่น น้องสายฝนว่าลำบากก็ยังบ่ทำนี่นะพี่น้องเนาะ โดย เอา สบายดีอ้ายเด้อ สบายดี เออ มาจากไสน่ะ มาแต่ในบ้านบ่ ในบ้าน มาเบิ่งกัน หาพาเบยนี่แหละ ว่าสิเฮ็ดเฮือน ฮะ ว่าสิได้เฮือนแล้ว น้องเบยเพิ่นน่ะบ่ เออ เออ จังหวะเนาะ ลองยังฟังคำตอบทางบ้านเพิ่นอยู่ ว่าสิได้เอาน้องเพิ่นเมืออยู่บ้านสนุนบ่หั้นนะ เออ เป็นได เป็นฮู้จักกับลาวอยู่บ่ คนในบ้าน อ๋อ คนในบ้านเนาะ บ้านเอง เออ เอา พี่น้องเนาะ มีแต่ว่าน้องเพิ่นยังไปธุระอยู่เมื่อกี้นี่เนาะ โดย จังหน่อยเพิ่นก็มา พี่น้อง ไป มีแต่เฮาเมือพุ้นแหละ ถ้าเพิ่นอยู่พุ้น จังหน่อยเพิ่นมา แบบว่ามาอยู่ก็อยู่บ่อนเปลี่ยวๆ โลดเนาะ เนาะ ใกล้ป่าใกล้โคกใกล้หยังโลดนี่ โอ้ เสียวอยู่ได้พี่น้องเอ้ย น้องแต่ฝนพามามื้อนี้ พาลุยเลย มาก็สิพากันกลับแหละพี่น้องเอ้ย ลมหนาวซ้ำ เมืออาบน้ำได้อยู่บ่มื้อแลงนี่ หนาวเนาะ เออ แถวนั้นเป็นทุ่งนาเลยเนาะ แคมบ้านติดทุ่งนา บ้าน มันเป็นบ้าน เป็นบ้านบ่เขาในฮะ เออ บ้านใหญ่แต่บ่ จักหลังคาเฮือนก็บ้านเพิ่นนี่ จักเท่าไหร่หลังคา เออ นี่แหละก็ ว่าเวลาฝนตกคนไปพาอยู่ตารางเฮือนเขานี่ เออ เวลาฝนตกฝนหยังแหละ เออ ฝนเอาน้ำ ทางอันน่ะน้องเบยหันมาขออยู่นำเฮือน ตารางเฮือนหลังนี้ เออ เออ เรา กินข้าวกินน้ำก็ขอกินนำเพิ่นนี่แหละเนาะ เออ เออ เวลาคนอยู่ก็ได้กิน เวลาคนบ่อยู่ก็บ่ได้กิน เออ แนวนั้นเนาะ พ่อแม่เพิ่นก็บ่มีแหละพี่น้องเอ้ยเนาะ พ่อเสียแล้วเพิ่นว่าเนาะ เสีย มันแม่เด้ซะ คือว่าบ่เห็นเลยว่ะ แม่เขาหนีปะ แม่หนีปะ เออ หนีปะลูกนี่นะ เออ หนีปะลูก แล้วไปอยู่ไสจักอยู่บ่บัดนี้ จักเด้อ บ่จัก เออ บ่ได้ยินข่าว ยินข่าวเลยเนาะ ได้ยินข่าวแต่เขาปะ แบบปะลูกนะ บ่ได้กะเนาะ เออ เพิ่นมีลูกจักคนก็ โอ้ย หลายคน เออ หลายคนอยู่ได้พี่น้องเอ้ยเนาะ แต่ว่าแม่นี่คือปะถิ่มแล้วลูกผู้นี้ เขาปะถิ่มแล้ว ลาไปหาสิซื้ออันนั้น ซื้อมาม่ามากินแต่ละวัน แต่ละมื้อน่ะ ลาวน่ะ ทางน้องเบียร์นี่ไปหาขึ้นขี้ซี เออ พอได้เงินมาซื้อหมี่ซื้อหยังมากิน เออ ใช้ชีวิตไปวันๆ แล้วก็อยู่ตามป่าตามดงที่มีผู้พาไปกนมันทางสวนก็ไป ไป พอได้ข้าวได้น้ำกินเนาะ โดย โดย อ่ะ ตามนั้นนะ โอเคนะเด้อ ขอบใจเนาะ เพิ่นก็โอเค ทางนายบ้าน ทางชาวบ้านเพิ่นก็เว้าในเสียงเดียวกันเนาะพี่น้องเนาะ ผู้ทางเขาว่าพรว่าหล้ามาแหละเนาะ เพิ่นสิว่าแนวใดมื้อนี้พี่น้องเอ้ยเนาะ สรุปแล้วทางบ่าวหล้าก็เพิ่นก็ทั้งว่ายังบ่ให้คำตอบอยู่พี่น้องเอ้ยเนาะ จักว่าสิเอาน้องเพิ่นเมือหรือว่าที่ใดก็จัก เพิ่นยังอยู่พี้อยู่หั้นนะพี่น้องเอ้ยเนาะ ทางบ่าวหล้าเพิ่นนอนอยู่พี้เมื่อคืนนี่เนาะพี่น้องเอ้ย แต่ว่าถามทางในบ้านนะเพิ่นว่าอีกมื้ออื่นเนาะ คลิปนี้ก็คือสิประมาณนี้แหละพี่น้องเอ้ยเนาะ ทางน้องเพิ่นก็ไปธุระอยู่นะพี่น้องเนาะ ตอนนี้กำลังรอถ่าน้องเพิ่นมาอยู่ น้องกับน้องสายฝนอยากเมือแหละเนาะ ค่ำแล้วเด้อพี่น้องเนาะ ค่ำแล้ว สรุปแล้วก็จักนี่ใดพี่น้องเนาะ ได้ยิน บ่มาอยู่เนาะ บ่ไปบ่มาอยู่เนาะ น้องสายฝนก็มานำกันคือเก่าพี่น้องเนาะ เอา คือว่าถ้าว่ารอน้องเพิ่นยังบ่มาก็อาจจะได้พากันกลับแหละพี่น้องเนาะ ไงนะพี่น้องเอ้ย รอไผกันหลายคนได้มามื้อนี้พี่น้องเนาะ ผู้ 10 ปลายคนพุ้นแหละพี่น้องเอ้ยเนาะ ตอนนี้น้องเพิ่นไปธุระอยู่ว่าซั่น นี่นะคือน้องอันเป็น ว่าง่ายว่ามือสั้นตีนยาวเนาะ เออ มือยาวตีนสั้นนั่นแหละ นั่นแหละ ไปหาหลักของเจ้า ถ่ายทางหน้าพี่แหละเนาะ แต่ทางน้องเพิ่นก็เว้าว่าอันลัก เฮาบ่ได้ลักไปขายอ้าย ลักกิน ลักกินพออิ่ม อาจจะว่าลักนี่คนบ่มีเนาะ โดย คนบ่มีก็ต้องลักแม่นบ่ล่ะ แม่น ว่าคันเพิ่นสิไปขอกะ โดย ถ้าไปขอกินกะหาหัวคนคนนี้มาขอข่อยก็บ่ให้ แม่น อันน่ะสาเหตุของมันน่ะ สาเหตุเลยสัตว์ คือมื้อเช้านี่บ่าวสัญญาถามน้องเพิ่น น้องเพิ่นเว้าหั้นจนน้ำตาอยากไหลได้อัน บ่ บ่าวเคย เออ น้องเพิ่นว่าแบบนี้ น้องเพิ่นว่า อันคือเฮานี่ไปทางไฮ่ เพิ่นทางไฮ่เพิ่นได้ เพิ่นทางไฮ่แล้วเพิ่นไปหากินหมากอันนั้นหั้นเด้ หมาก เว้าง่ายว่าหมากไฮสุกหั้นน่ะ หมากไฮสุกหั้น หม่องใดมันสุกแล้วเพิ่นจะอยู่นะหั้นจนกว่า สบายดีเด้อทางบ่าวพรเนาะ ได้กินหมากไฮสุกแล้ว แล้วก็ไปหากินหมากเข่ง หมากเข่งมันหล่นหั้นเด้ หมากเข่งแห้งหั้น กะทางไฮ่ บัดแล้วมีมื้อหนึ่งอันหิวข้าวแฮง หิวข้าวแฮงแล้วไปลักข้าวเขาเจ้า เขาเจ้าเตะเกือบตาย คือสรุปแล้วมื้อนี้น่ะ น้องเพิ่นน่ะคือสิได้ไปอยู่บ้านนั่นอยู่บ่ อันบ่ได้อยู่ บ่ได้อยู่ บ่ได้อยู่ คือทางอันนายบ้านเพิ่นโทรมาว่า เขาเจ้าบ่ฮับ โอ้ ทางพุ้นน่ะบ่ฮับแล้ว โดย แต่ทางนายบ้านทางนี้ว่าให้เฮ็ดตรงนี้แหละว่า เฮ็ดบ่อนนี้แหละ เออ เพราะว่าดินพื้นนี่ ก็ถือว่า อยู่ เฮาก็รอคำตอบแล้วเนาะพี่น้องเนาะ โดย ก็ถือว่าได้ยินคำตอบแล้ว แม่น แถวนี้ ก็ถือว่าทางนายบ้านผู้นั้นน่ะบ่ฮับ ก็คืออัน คันว่าอ้ายอยากให้สะดวกสบายก็คือทางบ่าวสัญญานี่ก็อยากแนะนำอ้ายแนวหนึ่งหั้นนะ คือทางที่เขามาได้อ้าย ถามเขาเจ้าแถวนั้นก็น่าจะขายเขาว่า เออ หน้าทางน่ะบ่ หน้าทางเท่านั้น น่าจะขาย บ่ต้องเข้ามาฮอดพี้เนาะ โดย รถบ่ต้องเข้ามาฮอดพี้ก็ได้ แถวบ้านอันที่ทางนอก มันก็ ทางแดงอัน เอาแล้วแถวหลังๆเขาหั่นแหละ มันสิเป็นบ้านเดียวกับอันนี้อยู่บ่ล่ะบัดนี้ บ้านเดียวกันเลยได้ บ้านเดียวกันเลยบ่ บ้านเดียว ในทางนี้มันสิในเนาะ อ๋อ โดย คือคนจากหมู่บ้านนี่ย้ายไปออกหั่น เออ เอาไปออกทาง และน้องนี่ก็แต่พ่อตายก็เลยหล่อนไปเลย เพราะว่าตัวคนเดียว คือว่าได้คำตอบแล้วก็ใจหาย ก็ถือว่า แสดงว่า และหลังจากที่ว่าเฮารอลุ้นกันมานี่คือคำตอบก็คือทางนายบ้านทางนั้นบ่ฮับเนาะ โดย บ่ฮับแล้วพี่น้องเนาะ อันนี้ก็ได้ยินชัดเจนจากบ่าวหลา เจ้าโทรมาว่าบ่ฮับแล้ว ทางนายบ้านเพิ่นบ่โทรมา แล้วเนี่ยวันแลงว่าจะสิโทรไปถามเพิ่นอีก โอเค โอเค พี่น้องเนาะ ก็ วันแลงว่าจะ ได้ฮู้เรื่องราวแล้ว ก็ว่าให้บ่าวแซนถามเองว่า โอ้ ข้อยก็ถามเลย ข้อยก็ถามคือกัน โดย ผู้สิมาข้อยก็โทรไปถามแล้ว แล้วว่าข้อยยังบ่ทันประชุม เดี๋ยวมื้ออื่นข้อยจะให้คำตอบเลยว่าซั่น เดี๋ยวประชุมลูกบ้านก่อน แล้วก็กับอีกอัน คือคำตอบ ที่ประชุมกับเพิ่นนั้นว่าซั่น แต่ว่าทางบ่าวแซนว่าให้ ถ้าว่าข้อยโทรว่า รอบอื่น เพิ่นว่า เออ ข้อยบ่ฮับแล้วก็ เฮาก็จะได้ฮู้ชัดเจนนำกันไปเลยซี้นะ แม่น บ่ฮับก็คือบ่ฮับ เฮาก็แค่นั้นแหละ เฮาก็แค่อยากฮู้คำตอบจากเพิ่นนั่นแหละ เออ บ่ฮับก็คือบ่ฮับ แต่บ่ต้องว่า เออ มื้อนั้นมื้อนี้ เฮาก็ มันเสียเวลาหลายมื้อเนาะ รอหลายเทื่อหลายมื้อ เสียเวลานะ เนาะอ้ายเนาะ เสียเวลา บ่ฮับก็คือบ่ฮับไปโลดนะ บ่ต้องให้เพิ่นว่า เออ มื้อนั้นมื้อนี้ซี้นะ โดย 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 เท่านั้นแหละ เอา ก็คือสิประมาณนี้พี่น้องเนาะ แม่น บ่อยากมาหลายเทื่อก็ว่าแม่นเนาะ มันเสียเวลา เสียเวลาเฮาเลย เวียกงานเนาะ แต่ละคนก็บ่คือกัน ไปบ่ไปก็คือให้ มีหยังก็ สมมุติว่าทางผู้ใหญ่เพิ่นอยากซอยก็ซอย ก็ซอย ก็ซอยอยู่นี้เนาะ แม่น โดย คือบ่ได้ไปไสแล้วบัดนี้ พี่น้องเอ้ย ซอยอยู่นี้ ผู้ใหญ่เพิ่นอยากซอยเรื่องดินก็ซอยซื้ออยู่นี้ ซื้ออยู่นี้ เท่านั้นพี่น้องเอ้ยเนาะ โอ้ เฮ็ดจั่งใด๋ซั่นเนาะ ไปบ่ได้เด้เนาะ ฝืนก็บ่ได้เด้ ฝืนก็บ่ได้เด้ ฝืนก็บ่ได้ บ่ได้ เพราะว่าบ้านเมืองเพิ่นบ่เอาเนาะ แม่น แม่น บ่เอาก็คือ เฮาก็ต้องยอมรับนะครับ เฮาต้องยอมรับ เฮาก็ต้องอยู่นี่คือเก่าอยู่แล้ว เพราะว่าประวัติของน้องก็คือเฮาเว้ากันนี่แหละ แม่น แม่น เพราะว่าอันนี้หั่นบ่ได้ว่าแต่น้องได๋ คันคือบ่าวสัญญานี่ก็สิเฮ็ดคือกัน เออ ยอมรับเลย ยอมรับตัวเอง เอ้า เฮ็ดไปได้ซั่น กินหมากไฮไปวันๆ เออ สิว่าไปได้ซั่น กินหมากไฮ กินหมากไฮสุก โอ้ ตั้งเขา เพิ่นว่าไปขอกับคนก็บ่ได้ยอมรับว่า บ่ให้ คันเนาะ ว่าเฮาไปขอนี่ เขาเจ้าไล่หนีเลย โอ้ ก็จำเป็นต้องได้ลักกิน เออ ถ้าบ่ลักกินก็บ่ได้กินบาด บ่ลักกินก็บ่ได้กิน คันว่าลักไปขายหั่นบ่มี เออ มีแต่ลักกินซื่อ ขึ้นไปพ้อข้าวสารเขาเจ้า ลาวก็บ่เอา โอ้ เอาแต่ข้าวนี่ เอาแต่ข้าว เปิดเบิ่งข้าวในติ๊บ บ่เห็นแล้วคือบ่เอา โอ้ โดย บัดเฮาถามชาวบ้าน ชาวบ้านก็เว้าคือกัน ยืนยันคือกัน เป็นได้จังหวะ ชาวบ้าน เรื่องไปลัก เรื่องลักเรื่องเล่มเนาะ มันก็ โอเค พี่น้องเนาะ ก็ถือว่าได้ยินจากปากทางบ่าวสัญญาเพิ่นแล้วพี่น้องเนาะว่า สรุปแล้วเฮาบ่ได้ตัวน้องเพิ่นเมือมื้อนี้ เด้อ เด้อ เพิ่นว่าทางนายบ้านทางบ้านสนุนชัยน่ะ บ่ฮับบ่ บ่ฮับทางน้องเพิ่นเนาะ ได้ มีแต่ว่า อยากได้ยินคำตอบบ่ ได้ยินคำตอบมื้อนี้แล้ว เด้อ ถือว่าโอเค บ่เป็นหยัง บ่เป็นหยังเนาะ ขอแต่ว่าได้ยินคำตอบมาว่า เด้อ สิ จังบ่ได้เที่ยวหลายครั้งนะ จังบ่ได้เที่ยวหลายเทื่อพี่น้องเนาะ แม่น โอเค พี่น้อง มีแต่เฮากับเมือพุ้นแหละ ปักหลัก แม่น ฐานอยู่เฮือนน้องสายฝนคือเก่ามื้อนี้เนาะพี่น้องเนาะ เอา เมือเบิ่งเสาอยู่พุ้นละ แม่น ไป โอเคเนาะ น้องสายฝนเนาะ กลับดีกว่าบัดนี้เนาะ เด้อ เอา สบายดีน้องสายฝนเด้อเนาะ สบายดี เมือพ้อกันอยู่เฮือนน้องสายฝน ลุงโจยคือเก่าพี่น้องเนาะ เด้อ มื้อนี้ก็ถือว่าบ่ได้น้องเพิ่นเมือนำพี่น้องเนาะ โอเค คือว่ากันหั่นแหละเนาะ อ้ายเนาะ โอเค สบายดีเด้อทางบ่าวสัญญาเด้อเนาะ พบพ้อกันใหม่เนาะ สู้คือเก่าพี่น้องเอ้ย เอา อันนี้ก็ คลิปนี้ก็ทางบ่าวเผยก็จะได้ขอตัวจบคลิปแล้วพี่น้องเนาะ ถ้าหากว่าผิดพลาดประการใดก็ขอโทษขออภัยเด้อพี่น้องเอ้ย เอา โอเคเด้อพี่น้องเอ้ยเนาะ สรุปแล้วได้ยินคำตอบทั้งบ่าวหล้าบ่าวสัญญาเพิ่นว่าทั้งนายบ้านทางนั้นเพิ่นบ่ฮับเด้อพี่น้องเอ้ยเนาะ ถือว่าน้องเพิ่นก็ยังได้นอนอยู่นี่คือเก่าพี่น้องเอ้ยเนาะ อยู่ในนี่แหละพี่น้องเอ้ยเนาะ ทางเฮาก็พยายามอยากได้น้องเพิ่นเมืออยู่พุ้นอยู่พี่น้องเอ้ยเนาะ ถือว่าทางนายบ้านเพิ่นบ่ตัดสินใจให้แล้วก็ถือว่าเฮาก็บ่มีสิทธิ์หยังพี่น้องเอ้ยเนาะ มีแต่ว่าเฮาก็กลับเมือคือเก่าพี่น้องเอ้ยเนาะ เอา ก็ถือว่าโอเคเด้อพี่น้องเนาะ สำหรับคลิปนี้ทางบ่าวเผยก็จะได้ขอตัวจบคลิปแล้วเนาะ แต่ว่าน้องเพิ่นบ่ได้อยู่ตอนนี้ เพิ่นไปธุระว่าซั่นเนาะ ก็ติดตามเบิ่งต่อไปพี่น้องเอ้ยเนาะ ผิดพลาดประการใดกราบขอโทษขออภัยเด้อพี่น้องเอ้ยเนาะ ขอบคุณขอบคุณ FC พี่น้องเนาะที่เข้ามาติดตามให้กำลังใจทั้งบ่าวเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาทั้งบ่าวเผยไปพี่น้องเอ้ยเนาะ พบพ้อกันอยู่เฮือนน้องสายฝนเด้อพี่น้องเอ้ยเนาะ เมืออัปเดตเบิ่งเสาก่อนพี่น้อง เพิ่นมาส่งนะปานนี้เนาะ ก็ถือว่าถ้ามีโอกาสก็จะได้เข้ามาหาน้องเพิ่น น้องเบยอีกอยู่พี่น้องเอ้ยเนาะ เพิ่นก็คือสิเฮ็ดปลูกตู้ปลูกหยังให้น้องเพิ่นอยู่ละบาดนี้ เพราะว่ามื้อนี้ก็ลมแฮงก็สิเป็นตานอนดอกแม่นเนาะ สบายดีทั้งบ่าวพรเนาะ มาเบิ่งว่าเพิ่นอยู่บ่ แม่น เฮาเบิ่งว่าเพิ่นอยู่ ลมแบบนี้ก็สิเป็นตานอนอยู่บ่ มีแต่ว่าให้น้องเพิ่นนอนพักนอนเซาอยู่เฮือนหลังนั้นแหละ แม่น แต่ว่าตอนนี้อะน้องเพิ่นไปยังบ่ทันได้มาอยู่พี่น้องเนาะ เนาะ เพิ่นนอนจังใด แม่น ข้อยก็ว่างึดอยู่ คือว่าอะไร บ่ง่ายๆก็เฮาแบบจำเป็น หรือว่าเฮานี่แบบว่าคือเฮาไปอยู่ไร่อยู่นานะ บ่มีบ่อนพักบ่อนเซาไปทางไร่ชวนก็ต้องเฮ็ดห้างนอนแบบนี้แหละ แล้วก็บัดมื้อหน้าทางน้องเพิ่นว่าจะพาอันไปเบิ่งบ่อนเพิ่นนอนอยู่ในถ้ำ ถ้ำนั้นมีงูใหญ่ ฟังโบราณเพิ่นเว้านะ แสดงว่าน้องเพิ่นนี่บ่ได้นอนแต่บ่อนนี้บ่อนเดียว ก็คืออันเฮ็ดห้างนอนสิสี่จุด สี่จุด แล้วก็ห้าจุดถึงอยู่ถ้ำ มีถ้ำพร้อมเพิ่นนอนน่ะ ถ้ำนี่ก็คือจากนี่ไปประมาณ 4 หลัก พี่น้องเอ้ยเนาะ อยู่ระหว่างกลาง ระหว่างบ้านลุงตุ้ยไปหามาบ่อนนี้ โอ้ 4 หลัก 4 หลัก นอนในถ้ำหั่น มันสิเป็นห้วย เป็นโคนห้วย แล้วก็มีต้นไม้ เข้าไปหามันจะเย็นเย็น เออ มีถ้ำ โอ้ เพิ่นก็บ่ย้านเนาะ เพิ่นจังว่าเพิ่นบ่ย้าน คือว่ามีงูหยองงูใหญ่บ่ คำโบราณก็จะว่ามีงูใหญ่ อยู่ในถ้ำหั่นใด อยู่ในถ้ำ แต่น้องเพิ่นน่ะนอนเฉย นอนเฉย สมัยโบราณนี่เขาจะว่าแบบนั้นนะ จบพี่น้องเอ้ยเนาะ เออ แต่ว่ามีแต่ว่าแบบเพิ่นมาแล้วก็อาจจะเป็นมื้ออื่นหรือมื้อฮือ เพิ่นสิพาไปหั่นบ่ ไปบ่ ไปเบิ่ง ถ้าว่าเนาะพี่น้อง มื้ออื่นนี่ ถ้าว่ามื้ออื่นนี่สิได้ไปนำอยู่ ถ้าว่ามื้อฮือข้อยก็สิได้กลับลงอะนะ อ๋อ ถ้าว่ามื้ออื่นนี่ได้ไปอยู่ ต้องถามน้องๆเพิ่นว่าเพิ่นสิพาไปอยู่บ่เนาะ ไป ถ้าเพิ่นว่าสิพาไปอยู่มื้อนี้ แต่ว่าพอดีเพิ่นพาไปกินข้าวอยู่เพิ่น เพิ่นกินข้าวอยู่ข้างนอก อยู่ชุมชน ทางเขาบ่าวต้ากลับเลยเนาะ เอ้า พี่น้องเอ้ยเนาะ มีแต่ แต่ว่ารถกระบะนี่ขับบ่ได้ เข้าบ่ได้บ่ เพราะว่าทางมัน เออ มันเป็นสำหรับรถไถ ทางคดเคี้ยว แล้วขี่มอเตอร์ไซค์เข้าไป คือว่าอยู่ทางในดงบ่ บ่ ในดงบ่ ในดงก็ดีเลย อ่ะ โอเคเนาะ บ่าวพรเนาะ โอเค ก็ถือว่าถ้าติดตามเบิ่งนำกันมื้ออื่นเนาะพี่น้องเนาะ มื้ออื่น วันที่ 5 มื้ออื่น แม่นๆ ก็ถ้าติดตามเบิ่งนำกันพี่น้องเนาะ ว่าน้องเพิ่นน่ะบ่แม่นว่าสิจุดนี้ ไปอยู่ไสก็พักบ่อนหั้นบ่อนนี้ สี่เนาะ จุด สี่จุด แบบนี้ สี่จุด เฉพาะเฮ็ดแบบนี้พี่น้องเนาะ แล้วก็จุดที่สี่น่ะสิแม่นอยู่ในถ้ำบ่ จุดที่ห้าอยู่ในถ้ำ ที่ห้าอยู่ในถ้ำ ไปซะพี่น้องเนาะ เดี๋ยวไปพบพ้อกันมื้ออื่นพี่น้องเนาะ เจ้าก็จะไปกันแล้ววะ ไป ไป ไปเนาะ เอา สบายดีเด้อเนาะพี่น้องเนาะ ถือว่าคลิปนี้ก็จะได้ขอตัวจบคลิปก่อน เพราะว่าทางบ่าวพรว่ามีสี่จุด น้องเพิ่น จุดที่ว่าหลักๆแท้นั่น ถือว่าโหดสุดน่ะอยู่ในถ้ำพี่น้องเนาะ อยู่ในถ้ำ อยู่ในถ้ำพี่น้องเนาะ ไปพี่น้องเอ้ย สำหรับคลิปนี้ก็สบายดีเด้อพี่น้องเด้อเนาะ